구독자, 시청자 여러분 안녕하십니까. 자, 오늘 또 장작 만드는 작업을 하고 있습니다. 겨울에 난로에 떼려고 장작을 펴고 있는데요. 자, 요게 시작이 아닙니다. 자, 통나무를 도끼로 패 가지고요, 이게 무거워서 혼자 들 수가 없어서요, 오한마하고 도끼하고 그리고 이쪽 도끼 이렇게 세 개를 가지고 이 장작을 갈라 갖고 와야 됩니다. 그래 갖고 이 차에다 실어 갖고 왔는데요. 자, 이 통나무를 여기서는 주택가이기 때문에 시끄러워서 못 패고요. 저기 아래 공터가 있습니다. 거기 가서 장작을 패 갖고 오는데요. 한번 가보도록 하겠습니다. 자, 이렇게 통나무들이 이렇게 군데군데 있는데요. 무거워서 들 수가 없습니다. 그래서 여기서 도끼로 뻐개는 작업을 해 가지고요, 차에다 싣고 가지고 올라갔습니다. 이제 나무도 얼마 남지 않았네요. 15톤 덤프차로 2대가 와 있었던 곳인데 이제 필요한 사람들이 좀 잘라가고요. 저는 기계톱이, 엔진톱이 없어 갖고 여기서 그냥 이렇게 토막 난 걸 오한마로 뻐개 가지고 차에다 싣고 갑니다. 기계톱을 하나 장만을 해야 되겠습니다. 내년에는 꼭 기계톱을, 엔진톱을 장만하도록 하겠습니다. 자, 여기서 한마로 뻐겠습니다. 옹이가 있는 거, 가지가 있는 거는 뻐개기 힘들어 가지고요, 가지가 없는 것들로 이제 뻐개서 차에다 싣고 갔습니다. 자, 오늘 아침에는 이렇게 우체통을 하나 만들어 붙였습니다. 집에 우체통이 없어 갖고요, 만들어 붙였고요. 자, 아까 거기서 장작을 이렇게 뻐개 갖고 차에다 싣고 왔습니다. 자, 이제 자르는 작업을 하도록 하겠습니다. 자, 우리 강아지 타짜도 구경하고 있네요. 자, 항상 톱을 사용하지 않을 때는 이렇게 전원을 분리시켜 놓아야 됩니다. 다른 사람들이 와서 기계를 만져서 다칠지 모르니까 사용할 때만 이렇게 전원을 꽂아 두고요. 자, 작업을 시작하도록 하겠습니다. 자, 난로에 들어갈 만큼 알맞게 잘라야 됩니다. 자, 톱이 다 안 들어갑니다. 그러면 이렇게 돌아가면서 잘라야 됩니다. 자, 이렇게 난로에 들어갈 만한 토막을 내주면 됩니다. 자, 이 엔진, 이게 절단기로 나무를 자르는데요, 이것도 자르는 요령이 있습니다. 자, 얘네 RPM이 최대 속도로 올라갔을 때
서서히 나무를 잘라줘야지 무리하게 힘을 가하면 이 모다가 타버립니다. 그래가지고 제가 모다를 2개나 태워 먹었습니다. 그리고 이 톱날이 다르면 또 정비하는 데 가서 이게 톱날을 갈아갖고 사용해야 됩니다. 그렇지 않으면 오래 사용하면 이게 나무가 안 잘립니다. 잘 안 잘려가지고 무리하게 톱을 사용하다 보면 모다가 탑니다. 그러니까 톱날을 새로 교체를 하든가 톱날을 갈아주는 곳이 있습니다. 갈아주는 곳에 가가지고 톱날을 갈아서 사용하셔야 됩니다. 그렇지 않으면 무리하게 사용하시면 모다가 탑니다. 자, 나무도 이 톱날에 밀착을 잘 시켜서 해야 됩니다. 그렇지 않으면 톱이 튀어버립니다. 그래서 다칩니다. 자, 여기 작업해 놓은 건요, 어제 저녁에 제가 볼일 보고 와서 저녁에 요즘 낮에 한낮에는 날씨가 뜨거워서 작업을 못합니다. 그래가지고요, 저녁에 요거는 작업한 거고요, 오늘 작업한 거는 여기 나무를 잘라 갖고 와서요 지금 절단을 하고 있습니다. 자, 이런 것들은 너무 굵어 가지고요 한 번 더 도끼질을 해야 될 것 같습니다. 톱날에다가 갖다 돌리기도 무거워서 힘들 것 같고 너무 굵어서 위험할 것 같아요. 그래서 도끼질을 다 한번 하도록 하겠습니다. 자, 도끼질 한번 해보도록 하겠습니다.
이렇게 갈라지면 또 도끼를 여기다 놓고요. 자, 이렇게 해서요. 나무가 갈라진 게 붙어 있는 게 있습니다. 붙어 있는 거는 이렇게 잔도끼질을 해서요. 떨고 주면 됩니다. 장가지가 붙어 있어도 잘 안 떨어집니다. 자, 이렇게 해서 나무 가르는 작업을 이렇게 해서 가져와서 톱질을 하고 있습니다. 자, 이상 영상 마무리하도록 하겠습니다. 구독, 좋아요 눌러주시면 감사하겠습니다.